আসসালামু আলাইকুম সবরে, আশা করি আপনারা সব ভালা আছইন। তো আজকে আমি দেখাইমু কিলাখান আমার মরিচ গাছো আমি 1G cutting করি প্রচুর ফলনর লাগিয়া। সো আপনারা আসলে আমার ভিডিও থাকি আপনারা বেটার, আপনারা যদি ইসলাম ভাইর ভিডিও দেখইন তাইলে অবশ্যই অবশ্যই আপনারা ইটা জানইন। ইসলাম ভাইয়ে খুব সুন্দর করিয়া তাইন আপডেট দিছইন কিলাখান আর কি মরিচ গাছো 1G cutting করতে হয়। তো আমার দেখউক্কা সেইম এইজর গাছ, বাট কিছু গাছ যেমন ও দেখউক্কা, একটা ওগুলা কিছু গাছ আর কি, এগুলা একটু বড়। তে বড় জাতর যেগুলা এখন একটু লেট অই গেছে, আমি আর এখন কাটরাম না, যতটুকু আমি মরিচ পাই খাইলাম। আর ছোট যেগুলা আছে ওগুলা আমি আর কি 1G cutting করিয়া দিলাইমু। যেমন আমি আপনারারে একটু ডিফারেন্স বুঝাই, যেমন নাগা মরচর গাছো আপনে যতউ ফালাইয়া দেইন, ওগুলা কতবার আমি ফালাইয়া দিছি, বাট বারবার কিন্তু যে 2G, 3G, 2G শাখা ইগুলা বারর বারবার। বাট কাঁচা মরিচ ইলা মানে খুব কমনলি ইলা বারয় না, যত সময় না আপনে আগা কাইট্টা দিছইন। তো ও জিনিস আপনারা খেয়াল রাখবা, যেহেতু আমার এই গাছগুলা ছোট আছে, অবশ্যই আমি এখন পিঞ্চ আউট করিয়া দিলাইমু, মানে কাটিয়া দিলাইমু আর কি। আর বাদে আমি ইগুলা ইনশাল্লাহ আমি ইয়ে করমু, ওয়েট করমু ওগুলা বড় অওয়ার। ও দেখউক্কা, অতটুকু পর্যন্ত আপনারা ঠিক ওলা অতটুকু কাটিয়া দিলাইবা। তো প্রতিটা গাছর যতটুকু আগা আছে আর কি, সারা আগাটা কাটিয়া দিলাইবা আপনারা। দেখউক্কা, আমি আমার ছোট গাছ, স্পেশালি ছোট যেগুলা আর কি, ওগুলার দিলাইরাম। আর বড়গুলা ইলা রাখিলিরাম, আমি বড়গুলার চাইয়ার না এখন দিতাম। ছোট বেবি প্লান্টর ইগুলা দিলে কুইকলি অয় আর কি, ছোট থাকতে দিলে। তো বেস্ট অপশন অইলো একবারে ছোট থাকতে আপনারা 1G cutting করিয়া দিলাইতা। আর 1G cutting দিলে আপনারা সবে জানইন প্রচুর শাখা বারয়, শাখা বারইয়া ডালপালা বারইয়া মরিচ অনেকগুলাউ ধরে আলহামদুলিল্লাহ। তো আপনারা চাইন যদি 1G cutting করতা পারবা, আর না চাইলেও কুনু অসুবিধা নাই। 1G cutting না করলে যে মরিচ ধরে না, ইলা কিচ্ছু নাই, বাট 1G cutting করলে আপনারার প্রচুর মরিচ ধরবো। আর যদি মনে করইন কিতা নাই, 1G cutting করতা না, তাও আপনারার মরিচ ধরবো, বাট হয়তো একটু কম ধরবো। বাট 1G কাটিংর পরে যে সময় প্রচুর শাখা বারইবো, ঠিক ও সময় আপনারার গিয়া মরিচ বেশি ধরবো। তো বড়টার মাঝে এনো কয়েকটা আছে, এগুলা একটা না, এনো কয়েকটা আছে একটু বড়র মাঝে, আমি একটু বড়র মাঝে দুই একটার মাঝে দিলাইমু আর কি, সবটিন দিতাম নায়। বড়, একবারে বড় যেটা দুই একটা দিলাইমু, কারণ এখন তো সময় অলরেডি লেট অই গেছে গিয়া, প্রচুর লেট অই গেছে, টাইম গেছে গিয়া। বা কারণ আমার ইবার আর্লি উঠছে না, কাঁচামরিচর গাছ লেটে উঠছে, যার কারণে আর কি আমি এখন বাধ্য অইয়া এখন কাটরাম। তো দেখতা পারলা আপনারা, আমি ছোটগুলা কাটিয়া দিলাইছি। যদি মনে করইন আপনারা চাইন মরিচ গাছো প্রচুর মরিচ ধরতো, তো অবশ্যই অবশ্যই আপনারা গাছ যদি ছোট থাকিয়া থাকে, তা আপনারা বেবি প্লান্টও ওলাখান আর কি আপনারা 1G cutting করিয়া দিলাইবা। আর ইনশাল্লাহ আপনারা গাছে ও দেখউক্কা স্টেম আয় ওলাখানও দেখতা পাররা, ও যে স্টেম আয় ও ওলাখান আইবো প্রতিটা ডালে ডালে আইয়া ও দেখউক্কা স্টেম ওগুলা, সরি, একটু ব্লার অই গেছে, দেখউক্কা। তো ওগুলা থাকিয়াও কিন্তু মরিচ ধরবো বেশাইয়া। তো আশা করি আপনারা টিপসটা ভালা লাগছে, আর ভালা লাগিয়া থাকলে অবশ্যই অবশ্যই আমার channel like, comment, subscribe দিয়া আমার পাশে থাকবা সব সময়, আমারে সাপোর্ট করবা ওলাখান রেগুলার, আর পাশে থাকবা সব সময়, দোয়া করবা আপনারা আমার লাগিয়া, আর ভালা থাকবা সব। আসসালামু আলাইকুম সবরে।